누군데요? 여기 있습니다. 손님 오셨다. 안으로 앉으세요. 이쪽으로 오세요. 아저씨, 여기 앉아도 될까요? 그럼. 앉아. 아, 산동 사람이군요? 그래. 저도 산동 사람이에요. 아이고, 그만 앉아, 이 집 아주 앉아. 요리를 잘하는군요. 색깔만 봐도 알 수가 있죠. 울긋불긋 화려한 데다가, 냄새도 아주 향기롭고, 따봉이군요. 손님. 손님. 근데 왜 혼자 오신 거죠? 봉연 안 왔어요? 먼저 드세요, 먼저 드세요. 뭘로 주문할까요? 뭐 상어 지느러미로 시작하지. 죄송합니다. 그건 없는데요. 에이, 형편없구만. 살버채, 오향장이요. 라조기도 하나 주고, 그리고 도미찜도 하나 줘. 죄송해요. 도미는 없는데요. 에이, 그럼 아무 생선이나 가져와. 예, 삼사전빵 하나 추가. 곱빼기 예. 줘, 빨리. 자. 예. 잠깐만. 배갈도 한 병 줘야지. 알았습니다. 배가 한병 있습니다. 팔보트가 이복에 정말 식상이 대단하다. 당연하죠. 이 체격을 보십시오. 그렇게 먹지 않고 어디 버티겠습니까? 좋아. 고마워. 그래. 좋아. 자, 저 있어. 뭐 사양할 거 없어요. 먹어야지. 자. 맛 좀 보세요. 자, 이것도 자. 자, 술 드세요. 자, 많이 드세요. 이거 고만. 고맙긴 하냐? 고향 사람인데. 자, 드세요. 자. 그래. 어서 드세요. 자. 뱃속에 거지가 들었나 봐. 이제 살 것 같다. 아유. 이 집 요리 먹을만 한데요? 잘 먹었어요. 고마워요. 좋아요. 오늘은 내가 사죠. 절대 내지 마십시오. 지금 가서 계산을 할게요. 고향 사람이. 아이고, 고마워. 나 먼저 갈 테니까 천천히 가십시오. 자, 그럼 먼저 갈게요. 내일 다시 봐요. 천천히 드세요. 또 봐요. 천천히 드세요. 갈게요. 천천히 드세요. 손님, 가려고요? 모두 99원입니다. 다른 사람이 계산할 거예요. 다른 사람이요? 그럼. 누군데요? 같이 먹은 영감 있잖아.